ހެކީގެ ނިޒާމް ހަރުދަނާ ކުރުމާ، އިޖުރާއަތްތައް ފުރިހަމަ ކުރުމާ، އަދި މިހާރު ޤާނޫނުތަކުގެ ތެރޭގަ މިހުރި މަދުވާ ބައިތައް ނުވަތަ ލޫޕް ހޯލްސްތައް ބެއްދުމަކީ ހަގީގަތުގަވެސް އަޅުގަނޑުމެން މިއަދު ކުރަން ޖެހޭނެ ކަމެއް. ހެކީގެ މުހިއްމުކަން ވިސްނާ ވަޑައިގަތުމަށް އަޅުގަނޑު ހަމަ ކުޑަކުޑަ މިސާލެއް އަރުވާނަން. އަޅުގަނޑުމެން މުސްލިމުންގެ ހައިސިއްޔަތުން އިސްލާމުންނަށް މި ވަނީވެސް ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔައިގެން އެއީ ދެ ބާވަތެއްގެ ދެ ލަފްޒަކުން ހެކި ދީގެން. އެހެންވީމަ ހެއްކަކީ ހަގީގަތުގަވެސް ވަރަށް މުހިއްމު އެއްޗެއް. އަދި ހަމައެއާއެކު ދަންނަވާލަން ބޭނުން، އަދުލު އިންސާފުގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ، އަދުލަކީ މާތް ﷲ އުޑުން ބާވާލެއްވި އެއްޗެއް. އަދުލުވެރިކަން އަޅުގަނޑުމެންނަށް ލިބޭނީ ކީރިތި ޤުރުއާނާ ސުންނަތުގެ މިހުރި އަސާސްތަކުގެ މައްޗަށް ބަލާ، އެއާ އެންމެ ކައިރި ގޮތަކަށް ނުވަތަ އެއަށް އަމަލުކޮށްގެން. ޑިމޮކްރަސީގެ ނިޒާމުގެ ތެރޭގަ އަދުލަކީ ގަނެވިއްކާ އެއްޗެއް. ފައިސާ ގިނަ ބަޔަކަށް އަދުލު ބޮޑަށް ލިބޭނެ. އެހެން ކަމުން އަޅުގަނޑުމެން އިސްލާމީ ޝަރީޢަތުގެ ހަމަތަކާ އެއްގޮތަށް މިދެންނެވި އިޖުރާއަތްތައް ފުރިހަމަކުރުމަށް، ރަނގަޅުކުރުމަށް، ހިންމިތައް ބާރުކުރުމަށް މިފަދަ ގާނޫނުތަކަށް، މިފަދަ އިސްލާހުތައް ހުށަހަޅަން މި ޖެހެނީ.